ค่ะ มาแล้ว น้องขี่ม้าแล้วนะคะ เว้าเสียงดังบ่ได้ เดี๋ยวม้ามันสิตื่นนะคะ ตอนนี้ก็เข้าคิวกันว่าไผสิขี่ตัวใด ทั้งหมดมีสามตัวค่ะ ถ่ายให้เบิ่งหมู่บ่ได้ เพราะว่าผู้ห้ามถ่ายถืกเขา ถ้าเขาบ่อนุญาต แล้วบ่อยากมีปัญหา ดังนั้นก็สิเป็นการถ่ายแบบประมาณส่ำนี้นะคะ นั่นคือม้าของแม่น้อย ที่ไปขูดขนให้ แล้วก็จะขี่ เดี๋ยวเบิ่งก่อนว่าแม่น้อยสิกล้าขี่หรือบ่นะคะ ค่อยว่ากันอีกเทื่อหนึ่งนะคะ